เกียรติยศมีมาเพราะหน้าที่ อำนาจมีเพราะตำแหน่งเขาแต่งตั้ง อำนาจหมด ตำแหน่งหมด อำนาจหายไม่จีรัง จงเสริมสร้างความดีเป็นสีตน ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมเถิงสำนักตี้พักสงฆ์ตวย ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญ คนดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย ตื่นจืนขึ้นมาแล้วก็หมุนคืนมาฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งฮับผิดชอบดำเนินรายก๋าน โดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืนก่อนรุ่งใก้แจ้ง ก็ค้นคว้านานาสาระนะ เอามรดกธรรมก้า กำเมืองก้า เป๋นคติธรรมนำจีวิตจากอินเทอร์เน็ตก้า อี้น่ะเนาะ เล่านิทานหื้อฟังพ่องก็เป๋นคติธรรมนะศรัทธา มาในชาดกต่างๆ ก็เป๋นนักค้นคว้าอย่างนึ่งศรัทธา เป๋นก๋านฝึกสมองตวย เอาอยู่ดีกิ๋นได้ เหมือนกับเฮากิ๋นกิ๋นนอนนอนสุมาเนาะ โดยตี้ว่าเฮาบ่ได้ออกก๋ำลังเนี่ย ดีบ่ดีก็จะเป๋นหงอย สมองเฮาก็เหมือนกั๋นนะศรัทธาเนาะ มันบ่ได้ทำงาน บ่ได้กึ๊ดนี่นะ ก็นอนเมื่อคืนพูกเจ๊าเนี่ย เอ๊ะ เอาหยังมาอู้กับ เอาหยังมานั่งอู้นั่งจ๋ากับป้อแม่ปี้น้องจ๋า ต้องมีก๋านค้นคว้า เรียกว่าทำก๋านบ้านไว้ ทำก๋านบ้านไว้ เอามาอู้มาจ๋า เหมือนกับเฮาอยู่ในสนามรบนะ มันต้องมีอาวุธไว้นะ อยู่ขึ้นบนแต้น แต้นนะ ธรรมาสน์เลยเนาะ ก๋านเตสน์ธรรมอะไรโผล่เนี่ยมีปัญหาอ๋อ กำว่าเตสน์ธรรมบรรยาย ในงานนั้นเป๋นงานหยัง งานขาวดำก็เกมไว้ เรื่องหยัง ก็อนิจจัง ทุกขัง อนัตตา เกิดแก่เจ็บต๋ายนั่นแล้ว ก็ไปเตสน์ธรรมอันปู้น อันอื่นนำได้กา มันก็บ่เข้ากับงานน่ะเนาะ เหมือนกับเฮาไปแอ่วงานศพอะ ไปไขโหหันคะ คะ คะเนี่ย เป๋นงานโศกงานเศร้าเนาะ ถ้าไปงานแต่งเนาะ งานสีงานแต่ง ไห้โง่โง่ เอ้ย เปิ้นก็บ่สู้ทำแล้ว คือมันเข้ากับงานนะ ฉะนั้นก็เป๋นนักค้นคว้า เอาอันนั้นอันนี้มาว่า ซ้ำเตื้อก็ต๋ามแต่เจตนา ป้อออกศรัทธาพ่องใค่ฟังธรรม ผูกนั้นผูกนี้ อี้นะก็ค้นคว้าหามาเนี่ย เรียกว่าเปิ้น อย่างเปิ้นจดหมายขอฟังเพลงอะนะ ขอฟังเพลงนั้น ขอฟังเพลงนี้ อันนี้มิตรรักแฟนธรรม อันนั้นมิตรรักแฟนเพลง อี้นะเนาะ ศรัทธาเนาะ แต่อย่างรายก๋านตุ๊ลุงนี่ คนตั้งแต่อายุ 60 ขึ้นโดยมนก้าตี้เปิ้นจะมาฟังกั๋นน่ะ ละอ่อน 40-50 นี่มันฟังอ๋อ โธ่ วัยหลับวัยนอนเขาเยียะก๋านมาอาบเหือดถังน้ำ เขาก็จะหลับไป อาหารต๋าก็ยามหมออี้นะ มันเหมือนเฮาเนาะ สว สูงวัยมาแล้วนะ หูนี่จะเสาะหาฟังก๋านนำธรรมกำสอน เอามรดกธรรมมาเตสน์พ่องสังพ่องเอี้ยก่ะ ศรัทธาเนาะ ฟังกั๋นไปแก้ง่อมแก้เหงา เอาอกเอาใจ๋กั๋นไป โต๊ะโลมสุยกั๋นไป อย่างตุ๊ลุงก็เป๋นสุยเหมือนกั๋นนะ สุยตางดีเนาะ จะสุยตางตี้บ่ดีนะ และอู้ไปนักไปหลาย ศรัทธา วันนี้มีกิจกรรมวันเสาร์เนาะ ยกวัดมาบ้าน ก่อนอื่นตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังคลื่นสถานีวิทยุคลื่นบุญต่างๆ ตุ๊ลุงก็จะได้น้อมนำเนาะ ได้ไหว้พระสวดกล่อมไว้ก่อนเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับตั๋ว กับครอบกับครัวเฮาเนาะ แม่หลวงเขา ป้อหลวงเขาก็นอนอยู่หั้นน่ะนะ กั๋นเปิดวิทยุเบาๆ ก็เหมือนกับตุ๊ลุงไปนั่งอยู่หัวคอมในห้องพระเนาะ สวดมนต์อยู่ตี้หั้นน่ะ เปื้อความเป๋นสิริมงคลเน่อ พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะ ธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยัตถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒโน เอวังตวัง วิชโย โหหิ จะยสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปัทวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋าน จุ่งได้ดลบันดาล มาปกป้องคุ้มครองฮักษาวัดวาอาราม ข่วงแก้วตังสาม กับครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา ได้สืบทอดพระศาสนา นะ เป๋นประธานในก๋านกึ๊ดสร้างห้างแป๋ง ทะนุบำรุงพระพุทธศาสนา มาได้เป๋นเนื้อนาบุญ ศรัทธาได้มาสักการะปู๋จากราบไหว้ ได้เป๋นเก๊าเป๋นกั๋นนำสวดนำโย นี่นะ ได้เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้าเนาะ อุตสาโหกรณีโย อยู่กั๋นไปต๋ามอุตสาหะได้นะ ป้อออกศรัทธาก็เหมือนกั๋นเนาะ ป้อหลวงเขาก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง กิ๋นข้าวลำกิ๋นน้ำลงนะ อยู่เป๋นร่มโพธิ์ร่มไทรของลูกของหลานตันเต้ากั๋นไป ตุ๊ลุงก็ขอเป๋นก๋ำลังใจ๋อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ติดตั๋งติดเตียงนี่นะ ศรัทธา ก็ขอเอาอันเนี่ยเนาะ เอาวิทยุเป๋นกู่เป๋นกีมไปนะหลวงเนาะ ลูกหลานตันเต้า แม่บ้านป้อบ้านจะขับรถขับลาไปกาดไปหลีออกคุ้มออกโฮ้ ก็มีสติก่อนสตาร์ทรถ มันนักมันหลาย อย่างบี้บินระวังตึงรถเฮารถเปิ้นนะ ฉะนั้นก็ขอเดินทางแคล้วคลาดปลอดภัยทั้งขาไปและขากลับเนาะ ไปดีมาดีนะ เอาแล้ว ขอเอิ้นเอ่ยไปตังสถานีคลื่นบุญต่างๆ เนาะ ตี้เปิ้นได้เกาะก้องสัญญาณนำรายก๋านอันนี้ไปสู่ต้านผู้ฟังเถิงบ้านเถิงจองนะ ฮับสัญญาณธรรมมาส่งเวลาตั้งแต่ตี 3 เถิง 5 โมง 2 ชั่วโมง รายก๋านแรกตี้มากั๋นสดๆ โตเป๋นๆ เนาะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเนาะ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เนาะ โดยเมตตาบารมีธรรมอาจารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ องคลุงในเมืองก็ฟังกั๋นไปละเนาะ นะ ฟังกั๋นไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนาเน่อ FM 100.25 เมกะเฮิรตซ์ อำเภอฝาง ในเมตตาบารมีธรรมหลวงพ่อท่านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางนะ ขอบคุณตุ๊ปี้จำเริญ โชติธัมโม ตุ๊ปี้โจ้ตวย ปี้น้องฝาง แม่อาย ไชยปราการเนาะ ฟังกั๋นหลวงหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ต๋ำบลน้ำบ่อหลวง สันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ เน่อ เจ้าของสถานี ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ต๋ำบลโข่งเปา จอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปีวรมานิต ท่านพระอาจารย์ชวลิต ชัยวังโส โซนใต้สายใต้ก็ฟังกั๋นแต่เพ็งมาแล้วกั๋นเนาะ ฟังกั๋นมาละ ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยตวย ขอบคุณสถานีวิทยุเน็กแนวเรดิโอนะ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจ๋ง ต๋ำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมืองปาน อำเภอเมือง จังหวัดลำปางเนาะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง มจร ลำปางเน่อ วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์นะ แล้วก็ขอบคุณสถานีวิทยุสีคำเรดิโอ บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน ดู FM 92.50 เมกะเฮิรตซ์เน่อ อันนี้ก็เป๋นคืนบุญต่างๆ เน่อ ศรัทธาญาติโยมตังหลาย ตี้เปิ้นก่อกล้องสัญญาณนำรายก๋านนี้สู่ต้านผู้ฟังตึงบ้านตึงจองนะ ตั้งแต่เวลามาเนี่ย ตี 3 มาแล้วเนาะ ศรัทธาเนาะ ก็ฟังกั๋นมา บางพ่องก็ตื่นมาเจ๊าละ ตื่นมา มันตื่นนอนบ่หลับตวย เมื่อว่ามันนอนบ่หลับก็ฟังรายก๋านไป ศรัทธานะ เอาเป๋นอาหารสมอง ตุ๊ลุงก็สรรหาเรื่องนั้นเรื่องนี้มาอู้มาจ๋า แต่พ่องเล่นพ่อง บ่ได้เขตกั๋นนะลุงเนาะ แล้วก็บ่ใจ้ได้ไปยกต๋นข่มต้าน บ่ได้แอบอ้างคนนั้นคนนี้เนาะ บ่เอ่ยจื้อเอ่ยนามเปิ้น พาดพิงไปเปิ้น พาดพิงก็พาดพิงไปตางดีนะ ศรัทธา ก็ฟังกั๋นไป เมื่อเฮาตื่นจื้นขึ้นมาแล้ว เป๋นบุญเนาะ เป๋นบุญเฮาแถมวันนึ่ง เป๋นวันตี้เฮามีบุญแถมวัน เพราะหยัง เฮามีลมหายใจ๋ เฮาได้ยินเสียงไก่ขัน เฮาได้หันลูกเต้าเหล่าหลานปี้น้องญาติมิตรบริวารนะ เฮาได้หันตะวันแถมแก่นนี่ก็ถือว่าเป๋นบุญแล้ว ศรัทธาญาติโยมตังหลายนะ บุญตังนั้นนะ หายใจ๋เข้าก็เป๋นบุญ หายใจ๋ออกก็เป๋นบุญ เตียวได้ไปปิ๊นก็เป๋นบุญ ได้ฟัง ฮับโสตประสาทหูเฮา หยังตี้เป๋นกำมังคละมงคลก็เป๋นบุญเน่อ ศรัทธาเน่อ เฮาต้านตังหลายเนี่ยถือว่าเป๋นบุญร่วมกั๋นนะ เป๋นบุญอย่างใดก็คืนบุญนี่กะ กั๋นมีวิทยุนี่เฮาไปฮู้จักกั๋น ฮู้ฟังก็ฮู้จักกะเสงอี้นะ เอ๊ะ อันตุ๊ยองนี่มันเป๋นโตจะหื้อไว้หาเอ๊ะนะ มันจะอู้เหมือนเปิ้นก็อันนี้เป๋นชนเผ่ายองเน่อ ศรัทธาเน่อ แต่ยินกะเสงนะ มันเป๋นโตจะหื้อว่า ปวดกั๋นหันแล้วนี่ ศรัทธาเอ้ย กำใค่ฟังกั๋นนะเน่อ วิ่งป่าลาบนี่นะเนาะ ก็มาเข้าสู่รายก๋าน ในก๋านตี้ว่า ภาคภาษาเนาะ อันนี้ตุ๊ลุงนี่เป๋นผู้ตี้อนุรักษ์วรรณกรรม วรรณกรรมก็คือภาษาเฮาเนี่ยนะ ภาษายอง ถ้ายองบ่อู้แล้วใผจะอู้นะ ย่างก้าวเข้ามาสู่ในห้องส่ง หลวงพ่อเอิ้นมาตางหลังว่า ตุ๊ลุง จะไปลืมกำเก่าตั๋วเน่อ เอาเสียงในฟิล์มนะ ตั๋วเป๋นยองอะ อนุรักษ์ภาษาก็เลยยองตะหันมา ก็อู้ลาวก็มาขี้ปะแลดอะ ก็อู้ยองเป๋นก๋านอนุรักษ์ภาษาเนาะ ศรัทธา คนเฮาก็ฟังกั๋นหลวงหลายนะ ตังในโฮดในเวง ตังในเวงเปิ้นก็แม่น ป้อสมบัติก็ฟังอยู่ก้า รถแดง แม่บุญพิมพ์ก็นี่ช่างเคี่ยน บ้านช่างเคี่ยนนะ มช. ปู้นน่ะนะ ไปตางสันน้ำเม็งก็ป้ออินเอี่ยมเขาเนี่ย แม่ทัศนีเม็งทองเขาเนี่ยนะ ถ้าอยู่ฟังอยู่เนาะ สันน้ำเม็ง ตางเมืองฝางก็ป้อสม แม่บุญปัน ตาเหียงข้างห้วยงวน นายยมกนกพิชัยนาเขาเนี่ย แม่บุญปันเขา แม่ครูเจรพีพันธ์เขาเนี่ยนะ ฟังกั๋นอยู่ ป้อน้อยบุญปันเขานะ ตังไก๋ๆ เฮานี่ก็มีแม่บุญเมือง วิสาปาเขาก้านี่ บ้านเนี่ย แม่ขันคำ ธรรมขันธ์เขาเนี่ย บ้านห้องหาบ ว่าฟังตลอดนะตุ๊เอ้ยนะ คนยองเหมือนกั๋น บ่เล่งสังงัด ญาณชื่น ตังไหหลง เปิ้นก็ฟังอยู่อี้หรอนะ ก็ฟังกั๋นไปเนาะ ศรัทธา สถานก๋ารณ์บ่าเดี่ยวนี้ ต๋ามน้ำฮิมน้ำฮิมนั้นเนี่ย เปิ้นน้ำท่วม ลำปางดูเหมือนจะเป๋นอำเภอสบปราบก้าเนาะ ต้นน้ำท่วมขนาดนักเน่อ ศรัทธา ตางอีสาน เนื่องจากมาว่าฝนเนี่ยก้านะ ศรัทธา ลมมรสุม ลมพายุเข้า ก็เลยเกิดฝนตก ก็ โอ้ ก็เลยหนีน้ำท่วมกั๋นก็มี แต่น้ำท่วมเมืองไทยมันต้องกั๋วแล้ว มันก็บ่ปอไหลแรงเหมือนเมืองนอกเมืองนานะ ศรัทธา มันเหมือนเมืองนอกเมืองนา เมืองเฮานี่ก็วันสองวันก็แห้งอะนะ มันท่วมบ่เหมือนนะ แล้วก็น้ำท่วมซ้ำซาก มันเถิงท่วมตี้เก่าเฮาเนาะ มันเกยท่วม เพราะว่าตี้ไหนเลิก ตี้ไหนว้าม ตี้ไหนหุง มันก็จะไปดองอยู่หั้นน่ะนะ ศรัทธาญาติโยม เวลาน้ำท่วมเมืองๆ นี่ก็เขตนะเนาะ ก็จะนึ่งข้าวก็บ่ได้ บ่มีโหลอะ สุมไฟก็บ่ได้ลงก็เนาะ เปิ้นแจกอาหาร เปิ้นก็ฝ่ายเฮอไปหาเอาน้ำเอาข้าวไปหื้อกั๋นเนาะ เมืองไทย คนไทยมีน้ำใจ๋ มีน้ำจิตน้ำใจ๋ เอาละเนาะ ศรัทธาญาติโยมเนาะ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ก็จะได้เริ่มทำกิจกรรมกั๋นนะ มีก๋านโยงข้าว โยงขันแก้วตังสามตวยกั๋นเน่อ ศรัทธานะ ทวนกำ ทวนกำเนาะ ศรัทธาญาติโยม ตี้ป้อแม่ไปวัดไปวาบ่ได้มาแต่หึง อ้อ อี้นะ ทวนกำเนาะ กั๋วมันลืมไป กำอาราธนาต่างๆ เนาะ โยงข้าวบาตร โยงข้าวพระเจ้าก้านี่ อิตังยังกิญจิ วันตาหลวงวันตาน้อย จะได้ก็ต๋าม เฮาก็จะได้ทำกิจกรรมเฉพาะวันเสาร์ ยกวัดมาบ้านเน่อลงเน่อ ยกวัดมาบ้าน เฮาก็สร้างจินตนาการเหมือนเฮาไปวัดเนาะ ศรัทธาเนาะ ใส่บาตรหยาดปกกั๋นเน่อ อี้นะ เอาพร้อมแล้วบ่ ถ้าพร้อมแล้วก็จะเริ่มรายก๋านแรกละเน่อ ศรัทธานะ เฮาจะได้เริ่มรายก๋านแรกก็คือโยงขันแก้วตังสามตังห้ากั๋นเป๋นลำดับต่อไปเน่อ นะมามิ พุทธัง กุณาสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเตสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง อัจจโย โน ภันเต อัจฉกะมะ ยะถา พะเล ยะถา มูลาเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆาเตสุ รัตเน อตีเต วะ ปัจจุปันเน วะ อวิวายาติ วะ ละโห วะ กาเยนะ วะ วาจายะ วะ มะนะสะ วะ ปะมะตัง วะ อะกาละวัง วะ อากาสิมหาติสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต ปุทธาติรัตนะตะยัง อะนุกัมปัง อุปาทายะ อัจจายัง อัจจายะโต ปะฏิคันหาตุ ขัมมันตุ สัพพัง โตสัง อะยะติง สังวะริสามานะ ปุณเณวัง กะริสามา สัญจิจะโตสัง อะสัญจิจะโตสัง สัพพัง โตสัง ขะมันตุโน เอาแล้ว จบไปอย่างนี้แล้ว ลุงเอ้ย เอา ต่อไปเฮาก็จะได้สูมาเข้าภิกขาหารเน่อ ว่าพร้อมกั๋นไปเลย นะมามิ ตุปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจะปะมาเทนะวา อะสัญจิจะปะมาเทนะวา กายะกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขะมันตุโน ทุติยัมปิ ตติยัมปิ นะมามิ ตุปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจะปะมาเทนะวา อะสัญจิจะปะมาเทนะวา กายะกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขะมันตุโน แล้วไปแถมอย่างนั่นละลุงเอ้ย ตั้งใจ๋กั๋นหน่อยเน่อ เอาต่อไป โยงเข้าพระเจ้าเน่อ อิมัง โอทานะปิณฑาทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทานะปิณฑาทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทานะปิณฑาทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยะวะ นิพพานายะ สังวัตตันตุโน เอาแล้ว จบไปแถมอย่างนึ่งแล้วลุงเอ้ย ปู่หลาม ปู่หลาม เออ นะครับ เฮาตังลุ่มเขาบ่ได้ยินไหนนะ ศรัทธาเฮาตังหลาย ต่อไปก็โยงเข้าบาตรเน่อ อ่ะ ปอหลามอื่นไปแล้วเนาะ สาธุ โอกาสะ โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย กำต่างๆ ก็มีเปงเต้าอี้ ต่อนี้ไป เฮาลุก ลุก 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 ลุกไปไหนปู่จ๋ารย์ ก็ลุกไปตั้งแถวเน่อ จะใส่บาตรกั๋นแล้ว ไปตั้งแถวปู๊นน่ะ โฮงหลวงครูบาปู๊นเน่อ นะ ป้อจายเตวบุตรอยู่แถวหน้า แม่ญิงเตวดาอยู่แถวหลัง แน่ แล้วก็ปากั๋นถอดแคปถอดเกิบไปเน่อ ใผมีหมวกก็ถอดกุ๊บ ใผซุบแคปก็ถอดรองเท้า เอา ภาชนะข้าวลุนบาตร ขะโยม ขะโยม ไม่น่าหมด แก้ว คำ ม้าม จู๊ ข้า ละอ่อนหมู่นี้สูไปไหน โอ้ย ไปนั่งกุ้มงุ่มกั๋นอยู่หั้นเนาะ มันมากดไลก์กดลาวอะ เออ กดไลก์กั๋นเนาะ เอา ปากั๋นเซาะหากะ กะละมังถังเปียะ จ้วยกั๋น จ้วยกั๋น อ้าว แล้ว อ่ะ ปู่หลาม เอาสวยไปนี่ มุ่นตุ๊ลุงทาเขาลุงมา ตุ๊ลุงทา เอาละเน่อ ต๋อนนี้ตั้งอกตั้งใจ๋เน่อ โลงเน่อ หูย วันนี้คนมานักมาหลาย ตึงจายตึงญิงเนาะ โอ้ เอ้า วันนี้เปิ้นตุ๊ดกั๋นมาหลายปี๋ วันนี้คนหลาย หอเขาสาวินนี่คนหลายเน่อ ต้าน สจ. ก็มา ต้านนายกก็มา รองนายก ป้อหลวงชมรม กำนัน ผู้ใหญ่บ้าน ผอ. เปิ้นก็มานี่ ป้อน้อย ป้อหนาน ป้อจ๋าน ละวัด ใผบ่ขาดสักคน อยู่กั๋นระยะห่างหน่อยเน่อ เอา กะละมังตังเป๊พร้อมแล้วเนาะ โยงเข้าติดโหติดเก๊าเนาะ ลำเปิงว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาพระศรีอารย์ในอนาคตกาลโน้นเทอญ สาธุ เอาละเน่อ ต๋อนนี้ตุ๊ลุงทาเขาเตียวแล้วเน่อ เดินแล้ว เดินแล้วนะ ศรัทธาตังหลาย เปื้อความเป๋นก๋านเคารพต่อครูบาอาจ๋ารย์ตี้เดินด้วยเท้าเปล่า ถอดแคปไปเน่อ สุโขโหมะ สุโขโหมะ ไปใจ๋ๆ เน่อ จะไปอู้กั๋นเงียบนะครับ โอ้ เข้าลุ้นบาตร เข้าลุ้น เปื้ออาทิตย์ตุ๊ลุงทาเปียะ มีไหน ขะโยม ขะโยม โอ้ เข้าใจ๋ เข้าใจ๋นะ ถอกเข้าใส่กระสอบก้านี่ ถอกเข้าใส่กะละมังตังเป๊กว่าประกบเลย ประกบเลย คนมาหลาย ตุ๊เจ้าพระนายมีหน่อยเดียว มันสมดุลกั๋นดะ เอา ใส่เข้าบาตรกั๋นไป เตียวไปจ๋นสุดป๋ายนะ โอ้ ใค่นักใต้ไปเน่อ นักตังหัวหน่อยเน่อ ตังใต้นี่ลูกหล้าโคฮอมอะดู โอ้ ไปบาตรสองบาตรก็ติ๋มบาตรแล้ว ในเมื่อว่าครูบาอาจ๋ารย์ฮับบาตรมาเป๋นตี้เรียบร้อยเนาะ ขึ้นอยู่บนแต้นสังนั่งเป๋นตี้เรียบร้อยละ ศรัทธาเฮาเข้ามาในศาลาวิหารเน่อ อ้าว ใผตี้เข้าตี้มือก็ล้างตี้ก๊อกหั้นก็ได้ ริมกิ๋นหื้อก็ได้ บ่เป๋นหยังเน่อ เข้ามาตังในจะไปนั่งผิดตี้นะ กั๋นนั่งผิดตี้มันสลุงมันปัดกั๋นนะ ศรัทธาเนาะ เฮานั่งตี้ไหนตี้หั้นเน่อ ปี๋หลายน้องนัก วันนี้เฮาจะได้เริ่มเน่อ จะได้เริ่มทำพิธีแล้ว สงบกั๋นเน่อ ระงับฮับปากเน่อ ต่อไปน้อมจิตน้อมใจ๋ เบนหน้ามาตังพระประธานในวิหารศาลาพี้เน่อ ต่อนี้ไปก็จะได้เริ่มพิธีละนะ โอ้ วันนี้ต้าน ผอ. เฮามาเนาะ เฮาจะได้เจริญปอน อาจจะได้ขอต้าน ผอ. มาเป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัยนะ เอาปู่ลาม ปู่ลาม จุดเตียนชนวนตั้งมั่นไว้ก่อนเนาะ เอาละเน่อ ศรัทธาเฮาเน่อ น้อมจิตน้อมใจ๋เน่อ เจริญ ขอเจิญต้าน ผอ. โฮงเฮนเฮา ได้เป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัย ทุกท่านประนมมือเน่อ ในเมื่อว่าต้าน ผอ. โฮงเฮนเฮาจุดเตียนธูปปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อย ผู้จ้วย ผู้จ้วย เกณฑ์ขันศีลหื้ออันตุ๊ลุงทากำนะ เอาละเนาะ เมื่อทุกอย่างเรียบร้อย ปู่จ๋ารย์ว่าไปเลย มันหล้าแล้ว ไฟไหม้หลงเข้าต้มแตนเหมือนขา เปิ้นจะไปก๋านกั๋นอยู่ เออ เอาเลยนะ เอาละเนาะ ต่อนี้ไปเนาะ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่เขาตั้งอกตั้งใจ๋กั๋นนี่เอาแต๊นะ เอาจะได้อาราธนาศีล แล้วก็ฮับศีลกั๋นเป๋นลำดับต่อไปเนาะ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปั๋นศีลไปเป๋นตี้เรียบร้อย ฮักษาไว้ดีๆ นะโลงเน่อ ไปเสียมันหาย ถ้ามันหายก็บ่เป๋นหยัง เสาร์หน้าตุ๊ลุงก็มาปั๋นแถมอั้นน่ะเนาะ เป๋นธรรมดา ฮักษาไว้ ศีลเป๋นอาภรณ์ตี้งดงามเน่อ ศรัทธา ถ้าใผมีศีลนี่นะ ผู้นั้นจะมีสุข มีความสุขตลอดปี๋ ตลอดวัน ตลอดเดือนเน่อ ถ้าว่าเฮามีศีลเนี่ย อยู่ร้อนฮ้อนตุ๊กข์เน่อ ศรัทธาเนาะ นะ ฉะนั้นมีศีลห้าประดับจิตประดับใจ๋ไปนะ เอาละ ต๋อนนี้ไป ศรัทธาญาติโยมตังหลาย ขอนิมนต์ตุ๊ลุงทาสวดอันนี้กำลอ สวดหยังอะมะ ก็สวดอันเนี้ย สวดนกยูงอะ พญานกยูงทองอะ ได้กะ ได้กะ เอา ต๋อนนี้ไปจะได้สวดพญานกยูงทองเน่อโลงเน่อ พญานกยูงทองเนี่ย เปิ้นจะไปออกสอดลาหากิ๋นในเถินในป่านี่นะ เปิ้นจะต้องสวดบทนี้เน่อ ศรัทธาเน่อ โมหปริตรเนี่ย หรือว่าบทสวดอุเตอเปนี่นะ ตุ๊ลุงจะว่าไปก่อนเน่อ ศรัทธาเน่อ อุเตตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง ตะยัสสะ กุตตา วิหาเรมุ ทิวะสัง เย พรหมะนา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อเปตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง ตะยัสสะ กุตตา วิหาเรมุ รัตติง เย พรหมะนา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโมวิมุตตานัง นะโมวิมุตติยา อิมังโสปะริตตัง กัตวา โมโร วาสะมะกัปปะ อิติ โมระปะริตตัง เอาแล้ว สวดโมหปริตรพญานกยูงทองจบลงไป ศรัทธาญาติโยมตังหลายนะ ไปตี้ไหนตังใดก็ต๋าม วันนี้ตลอดทั้งวัน ไปเหนือไปใต้ ขึ้นใต้ล่องเหนือจะใดก็ต๋าม ขอหื้อเดินทางแคล้วคลาดปลอดภัยนะ บ่มีอุปสรรคอันใด ตลอดเถิงจะไปติดต่อประสานงานต่างๆ ขอมีผลสำเร็จเน่อนะ และเดินทางแคล้วคลาดปลอดภัย ต๋อนนี้ไปจะไหว้กุนโลมเน่อหลวงเน่อ ไหว้กุนโลมน่ะ กุนหยังต่างๆ มันมีกุนหมดอะนะ ข้าวมีกุน น้ำมีกุน แดดมีกุน ฝุ่นมีกุน มีกุนกู้อย่างนะ ฉะนั้นเดี๋ยวว่าพร้อมกั๋นไปเลยเน่อ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้วไก่เก๊าเกศา ผู้ข้าตังหลายก็ขอนมัสการคุณพระปิตามี 21 คุณพระมารดามี 12 คุณพระแม่โพสพมี 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณพระอาจารย์ คุณอาจารย์ 10 คุณกรรมฐาน 8 คุณไฟมี 6 คุณลมมี 7 คุณแม่ธรณีมี 21 คุณพระคงคามี 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณอักขระ 33 คุณศีลห้า คุณศีลแปดมี 12 คุณศีล 10 มี 21 คุณจตุปาริสุทธศีลมี 27 คุณอักขระ คุณอรหันตา คือมรรคสี่ผลสี่นิพพานนึ่ง รวมเป๋นเก้า คุณอัสสาสวะปัสสาสานิสาวาสาอัสสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจดีย์เจ้า มี 84,000 ดวง ผู้ข้าตังหลายก็ขออาราธนาคุณตังหลายเหล่านี้จุ่งได้มาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐ เมื่อผู้ข้าเจ้าตังหลายได้ดับจิตเสี้ยงจีวิตในสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าตังหลายก็ขออาราธนาคุณเจ้าตังหลาย จงมาเปิดประตู๋พระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ไหว้คุณโลมเนาะ ก็เรียบร้อยไป ต่อไปหยังแหมตุ๊ แผ่เมตต๋าเนาะ กำนี้นะ จะแผ่เมตต๋าแล้วก็อิตังยังกิญจิเป๋นลำดับต่อไป ก๋านแผ่เมตต๋านี่ก่อนจะแผ่หื้อสรรพสัตว์ตังหลาย เฮาแผ่หื้อตั๋วเก่าเฮาก่อนเนาะ แผ่หื้อตั๋วเองก่อน ว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด นี่ อันนี้เป๋นแผ่เมตต๋านะ เป๋นแผ่เมตต๋าหื้อตั๋วเอง ต่อไปแผ่เมตต๋าหื้อสรรพสัตว์ตังหลายน้อยใหญ่เนาะ นะ ว่าพร้อมกั๋นไปเลย สัพเพ สัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจ๋เลย สุขี อัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ๋ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้เป๋นอันกำแผ่เมตตาเน่อเนาะ เอาต่อไปเอาเป๋นไทยอาลัยธรรมให้หน่อยนะเนาะ ศรัทธานะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ไปให้ไพศาล ถึงบิดามารดา ครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ เอาแล้ว ศรัทธาญาติโยมตังหลายนะ ก๋านตี้ว่าเฮาได้ว่ากำต่างๆ เนาะ ตั้งแต่โยงเข้าบาตรกำสังต่างๆ ตังหลายเนี่ย ศรัทธาญาติโยม มันเป๋นก๋านตี้ว่าย้อนความจ๋ำเฮาด้วยเนาะ ต่อไปเอาเป๋นเมืองกำละ ศรัทธา เอาเป๋นเมืองคือ จะได้สวดแผ่เมตตาเน่อ แบบปื้นเมืองเน่อ อย่างกิ๋นจี้นะ เอาเกมน้ำยาตวยเน่อ ในอันนี้นะ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกาตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สมิชฌันตุ โว เอาแล้ว ว่าตวยแตนเนี่ย หลวงใค่โวยไปอะ ปู่จ๋ารย์เอาไว้ว่าโวยอะ ต่อไปเฮาจะได้วันตาพระเจ้าหลวงโขงแก้วอาราม ตึงไม้สาลีมหาโพธิ์ทิ้งหมดละเนาะ วันตามิ พุทธัง สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ ธัมมัง สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ สังฆัง สัพพัง เม โตสัง ขะมะทะเม ภันเต วันตามิ กะรุอุปัชฌาจาริเย สัพพัง เม โตสัง ขะมะทะเม ภันเต วันตามิ กัมมัฏฐานัง สัพพัง เม โตสัง ขะมะทะเม ภันเต วันตามิ อารัมเม ปัตตสีมายัง สัพพัง เม โตสัง ขะมะทะเม ภันเต วันตามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะระติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธรูปัง สักการัง สัตตนาคโลเก เตวะโลเก พรหมโลเก จัมปูทิเป ลังกาทิเป สรีระธาตุโย เกสาธาตุโย อรหันตาธาตุโย เจติยัง กันตะกุฏิง จตุรสีติสหัสเส ธัมมขันเธ สัพเพสังปาทะเจติยัง อะหัง วันทามิ สัพพะโส วันตาหลวงจบไปแล้ว ต่อไปบิณหน้ามาตังครูบาอาจ๋ารย์ มีตุ๊ลุงทาปิ่นเกล้า เอาจะได้สุมาคารวะครูบาอาจ๋ารย์เน่อ หมอบลงเน่อ ว่าวันตาน้อยพร้อมกั๋นไปเลย วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มะหัง ทาทัพพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย กิจกรรมวันศีล วันเสาร์เนาะ ยกวัดมาบ้าน ก็จบลงไปนะ เอาอกเอาใจ๋อี่ป้ออี่แม่ตี้ไปวัดไปวาบ่ได้ แต่ว่านี่เสียดายตวยนะ ใจ๋มันติดอยู่วัดปู้นหน่อยนะ ไปบ่ได้ ลูกหลานบ่หื้อไป กั๋วไปตกไปต๋าว สังขารบ่เอื้ออำนวยแล้วอี้นะ ก็จั่วนี่กะลงเน่อ ทุกวันเสาร์อะนะ กิจกรรมยกวัดมาบ้านนี่นะ มีสัปปะ ตี้จริงนี่มีหนักแล้วนี่นะ เปิ้นบางวัดนี่เปิ้นเอาหนักแล้วนี่ก็เน่อ ศรัทธาเน่อ อันนี้ก็แค่เบาๆ นะ เป๋นก๋านตี้ว่าทวนกำเนาะ กำต่างๆ เฮาว่า เฮาลืมมันก็จะลืมไป ของกิ๋นบ่ฮู้เน่า ของบ้านเฮาก็จะฮู้ลืม ปี้น้องกั๋น 3 ปี๋ แม่ฮักกั๋นก็จะหายกั๋นไปนะ เวลามีกิ๋นมีตาน กิ๋นใหญ่ตานหลวง ปอยหลวงปอยลำก็แผ่บุญไปหากั๋น มาจุ่มกิ๋นจุ่มตาน ถือเป๋นสายปี้สายน้อง เปิ้นป้องเดียวกั๋น ต๋ายเป๋นเหม็นเน่าก็มาหากั๋น เปิ้นว่าสุดจิ่นไหม้ก็เหลือจิ่นโหล เวลาว่าเฮา ลูกหลานเฮา เขาบ่ฮู้อะนะ แล้วก็ป้อแม่บอกนี่ สะเตือนละอ่อนไปโฮงเฮียน มันมาถาม แม่ แม่ อันบ้านนั้นน่ะ นามสกุลเหมือนเปิ้นน่ะ นะ โอ้ ก่อนนั้นก็ย้อนว่าเป๋นปี้เป๋นน้องกั๋นน่ะเนาะ แล้วก็ลูกเต้าเหล่าหลานมันฮู้เนี่ย ป้อแม่ต้องแนะนำ โอ้ มันเป๋นลูกลูกนั้นลูกนั้น เป๋นปี้น้องเดียวกั๋นนี่กะ อี้น่ะเนาะ ต้องสืบหากั๋นน่ะเนาะ ศรัทธาเนาะ สายเครือญาติเฮา สายเครือญาติเฮาก็คือสายสกุลเดียวกั๋น แผ่ผายขยายกั๋นไปนะ บางก็ไปอยู่เมืองเป้า เมืองฝาง เจียงแสน เจียงฮาย เอี้ยนะ จะไปลืมกั๋น เวลาว่ามีกิ๋นมีตานมีสังเนี่ย โอ้ เวลาบ้านเฮาเมืองเฮา มีกิ๋นมีตาน มีต๋ายเป๋นมีนา ปุตโตปี้น้องเมืองฝางเปิ้นมาจัดหลายอะเนาะ อันนี้ก็คือว่าเป๋นสายปี้สายน้องนะ วันนี้หลังจากทำกิจกรรมกั๋นไปเป๋นตี้เรียบร้อย ฝนก็บ่ตกแล้วดูเฮา มันจะเหมือนสิมากำนะ อยู่ในห้องกระจกนี่มันจะบ่ใค่ได้ยิน ตุ๊ลุงก็จะน้อมนำเอาพระธรรมเตสนามรดกธรรมต๋ามกำแนะนำขอไว้ วันนี้มีเจ้าภาพก็แม่กรกำมลเขยกลาง พร้อมด้วยครอบครัวลูกหลานตันเต้าเป๋นเจ้าภาพกั๋นเตสน์ เปิ้นขอฟังธรรมนิพพานสูตรนี่ดูนะ เปิ้นจะทำบุญตันอุทิศบุญกุศลแด่ดวงวิญญาณตี้ล่องลอย เรียกว่าสัมภเวสีขึ้นๆ ล่องๆ เนี่ยเนาะ มีตี้ผุดตี้เกิด มีไปกิ๋นไปตานหานี่นะ เปิ้นป่อยมาก็ละเหเววนนี้ นี่ ศรัทธา อย่างในธรรมเปิ้นว่า ก็มีญาติก็ยังแควนหน่อย เพราะว่าเปรตผู้ผัวก็แล่นไปหาเมียเก่าเนี่ย เปรตลูกหลานก็แล่นไปหาป้อหาแม่ เปรตป้ออุ๊ยแม่อุ๊ยก็แล่นไปหาลูกหลาน หวังได้ของกิ๋นของตานตี้ลูกหลานจะตานหาอี้น่ะเนาะ แต่ว่าตี้มันล่องลอยไปมาตี้หาญาติหาฝูงตี้ว่าบุญกรรมนำแต่ง ปิดบังบ่หื้อได้หันปะ บ่ได้หันนั้น ญาติปี้น้อง ญาติปี้น้องก็บ่ทำบุญหา เป๋นสัมภเวสีขึ้นขึ้นล่องล่อง มีตี้ลุงตี้ผุดตี้เกิดนี่นะ ก็จะตานธรรมไปหาเขาเน่อ ศรัทธาเน่อ อย่างในธรรมเปตพลีเนี่ยบอกไว้เนาะ ก็โยมกรกมล เขยกลางเนี่ย เปิ้นอยู่บ้านดอยน้อยพัฒนา ตำบลหนองหาน อำเภอสันทรายเน่อ เดี๋ยวเก็บน้ำหยาดไว้เน่อ และแถมศรัทธานึ่งเล่า หมายมีนางสาวพันนิตา พรหมมินทร์ อันนี้เปิ้นเป๋นนักร้องตวยเน่อ ฮ้องเพลงดอยนางแก้วกับสังกานี่นะ ฮ้องกับอาจ๋ารย์โหน่งอภิญญานี่เนาะ คุณแม่ทองคำ พรหมมินทร์ ตวยพร้อมคณะลูกหลานครอบครัวนะ เปิ้นอยู่บ้านสารภี สารภีนี่เป๋นอำเภอนะ แต่บ้านของเปิ้นนี่จื้อบ้านสารภีนะ ตำบลอินทขิล อำเภอแม่แตง อันนี้อุทิศให้ญาติๆ ทุกดวงวิญญาณเนาะ ศรัทธา ตลอดเถิงศรัทธาญาติโยมตังหลาย ได้ฟังก็ถือว่าเป๋นเก๊าเป๋นกั๋นตวยกั๋นหมดเน่อเนาะ เป๋นเก๊าเป๋นกั๋น แต่ฟังน้ำฟังธรรมก็อธิษฐานจิต แผ่ไปบุญไปหาเขานะ เวลาตุ๊ลุงปันป้อนยาถาก็หยาดน้ำนะ ตุ๊ลุงไว ครูบาไว วัดหนองเงือก เปิ้นบอกว่า หื้อหลับต๋าน้อยๆ นะ แล้วก็หยาดน้ำเหมือนอี่ป้ออี่แม่มานั่งกิ๋นข้าวอยู่หั้นไหนนะ นะ อันนี้จ๋ำกำครูบาเปิ้นว่าไว้เนาะ ป้อจ๋ารย์ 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 ป้อหนานอ้าย มาอาราธนาธรรมกั๋นเหรอ นิพพานัง เยนะกาลัง รัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุททิสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปหลวงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สะวัตถิยัง วิหะระติ เจตะวันเน อะนาถะปิณฑิกัสสะ อาราเม อะถะโข สะวัตถิยัง วาสิโน มะนุสสา สะตะกามิโน โหนตุ สาธาโว ดูราสะปุริสะตังหลาย อิตัง สุตัง อันว่าสูตรอันนี้จื้อว่านิพพานสูตร อันต้านมหาอานันทะเถรเจ้าหากได้สดับฮับฟังมาจากมุขทวารขะอุบแก้ว ต๋นผ่านแผ้วสัพพัญญู ต้านก็ได้มาสำแดงแก่มหากัสสปะเถรเจ้า เมื่อเขาประชุมสังคายนาธรรมนะ วันนั้นว่าดังนี้ ภันเต ข้าแต่มหากัสสปะเถรเจ้า อันว่าพระเจื้องเงาโพธิญาณนะ เมื่อยังทรมานอยู่ในป่าเจตวัน โผดบรรณาสัตว์สี่หมู่ในตี้อยู่ต้ามกลาง ทรงว่าดังนี้ สีลัง นามะ กัตตะปัง สีลัง นามะ ลักขิตัง เมตตา กรุณา มุตุตา อุเปกขา นามะ กัตตะปันติ ภิกขะเว ดูราภิกขุตังหลาย ปุญญัง นามะ จื้ออันว่าบุญตังหลาย ปัณฑิเตนะ อันผู้มีผญาเปิงกระตำแต๊แล สีลัง อันว่าศีลนี้ผู้มีผญา เปิงฮักษาหื้อมั่นคงแต๊แล อันว่าเมตตา กรุณา มุตุตา อุเปกขา ผู้ มีผญาเปิงจ๋ำเริญภาวนาแต๊แล ภิกขเว ดูราภิกขุตังหลาย เหตุดังลือ และพระตถาคตะกล่าวว่า หื้อตานฮักษาศีลและภาวนาอันจา เหตุด้วยเมตตาและศรัทธานำมาจื้ออันว่าสัตว์ตังหลายในโลกย่อมวิปโยคแปรปรวน สัตว์ตังมวลตี้มาบังเกิดเอาก๋ำเนิดในสงสาร บ่สุขสำราญมันเตี้ยง ฮู้ความเหงี่ยงเปปาง แม้นจักมีพละก๋ำลังเปียงดั่งจ๊าง แม้นจักมีสัมปติเนบค้างมากหลวงหลาย ก็ยังจักต๋ายบ่เว้น บ่มีจ้องหลีกเล่นแห่งตางต๋าย นามรูปัง อันว่ารูปก๋ายต๋นตั๋วเฮานี้ไส้ ก็ยังจักต๋ายวันนึ่ง บ่สงสัยความต๋ายนี้หากขับไปใจ๋ๆ อุปมาไว้ดั่งจ๊างฆ่าคนนะ ปเสติก็ไปแสวงหายังคนและสัตว์ เปื้อจะฆ่าหื้อต๋ายนั้นแล อันว่าวัยยะแห่งสัตว์และคนตังหลาย นี้หาประมาณบ่ได้ พ่องก็อายุสั้น พ่องก็ยืนยาว ป้อยอาจจะกลับคืนมาหื้อมีวัยยะอันหนุ่มนั้นก็หาบ่ได้ จะเตียมเปรียบไว้อุปมา คือดั่งพระสุริยาอันขึ้นหนวันออก ย่อมพัดเกี่ยวรอบไปสู่หนวันตกใจ๋ๆ นั้นแล ประก๋านนึ่งนั้นนา อันว่าอายุแห่งสัตว์ตังหลายนี้หาประมาณบ่ได้ พ่องก็อายุสั้น พ่องก็ยืนยาว รางคราวได้ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มี พ่องก็เป๋นดั่งฟ้าแมบยามเดียวก็มีแล ความต๋ายนี้ก็บ่มีใผอาจห้ามได้ แม้นองค์พระเงาไท้สัพพัญญูต๋นเป๋นครู ก็ม้างกิเลสตังพระปัจเจกและอรหันตา มีเตจาฤทธีอานุภาพยิ่งกว่าอินทาพรหมยมราชราชา ก็ยังดับขันธานิพพานเมี้ยนจาติ บ่อาจหลีกได้เยื่องความต๋าย แม้นเป๋นเต๊าพญามหากษัตริย์ สาข้วยเศรษฐี มีสัมปติหลายก๋อง ก็หลีกป๊นเสนาต่อหลวงหลาย ก็บ่อาจแลกซื้อความต๋ายไว้ได้ ตะวาราถูกตอดไว้เป๋นสาธาร มัจจุราชาหาญแก่นกล้า มันก็บ่เล็งหน้าแห่งคนใดนั้นแล ประก๋านนึ่งใผบ่อาจกฎหมายฮู้ได้ ยังปี๋เดือนวันยามต๋ายเต้า มีแต่องค์พระมุนีนายสัมมาสัมพุทธเจ้า และอริยสงฆ์โคตรเงาอรหันตา เหตุนี้ต้านผู้มีผญาเปิงพิจารณาหื้อถี่หื้อฮู้แจ้งตี้เป๋นแก่นสาร คือสาระเข้าของใจ๋เตตาน เปื้อตัดมัจเฉรธรรมกำทะเน อันจักห่มหี อันจักได้เป๋นตี้อุปถัมภ์เป๋นปาทะยัง คือเข้าห่อเป๋นเสบียงต่อตังไป ขงขวายหาปัจจัยตังสี่หื้อแม่นตี้กองธรรมนะ อย่าโลภอำนำมาจุกจ่าย อย่าฆ่าสัตว์ตัดจีวิตง่าย เมื่อตูนตานตกแต่งหื้อดีงามประณีต ต๋ามจารีตกองธรรมนั้นเต๊อะ ภิกขเว ดูราภิกขุตังหลาย กูพระตถาคตะตรัสฮู้แล้ว จึงนำมายังตานกถาเตียมเปรียบไว้ หื้อต้านตังหลายได้สดับฮับฟังว่า ยังมีเมืองอันนึ่งสุขเกษมยิ่งนัก ย่อมเป๋นตี้พักและอาศัยแห่งปัณฑิตาผู้ปัญญาไวฉลาด คือนักปราชญ์เจ้ามวลมี เป๋นสุขีเตี้ยงเต๊า บ่มีวันแก่เฒ่าและต๋าย ตะว่าหนตางตี้จักกฎหมายไปสู่เป๋นตี้สัตว์ร้ายอยู่อาศัย เป๋นต้นว่าราชสีห์ มาในเสือโคร่งและเสือเหลือง สงครามกายและจ๊างลาย และผีป่าเนื้อร้ายล่าต๋ามตาง แม่นปุคคละผู้ใดมักใค่ไปหื้อรอด หื้อมีปัญญาฮู้รอบ หื้อมั่นคงอยู่กับต๋น อันนึ่งเป๋นหนตางไก๋ไปยาก ต้องเตียมมามีเข้าของมากหลายประก๋าน อันจักเป๋นเสบียงตางไว้ไปปายหน้า จึงจักป๊นป่ายืดยาวไก๋นั้นแล อันว่าเข้าของเงินคำตี้กูตถาคตะกล่าวว่าหื้อเอาไปนั้นนะ ก็บ่ใจ้เข้าของแต๊ คือหากมาได้อานิสงส์ส่วนบุญตานอันชอบประกอบไปด้วยศีลธรรมภาวนากรรม และเอาแก้วตังสามเป๋นตี้เปิ้งอาศัย เป๋นต้นบทล่ำเปิง เป๋นตี้จั้งบทล่ำเปิงนั้นว่า พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ ดังนี้ไปเต๊อะ ผู้บ่เอาแก้วเจ้าตังสามเป๋นตี้เปิ้งอาศัย ก็บ่อาจจะข้ามตางไก๋ย่านกว้าง คือว่าบ่อาจข้ามวัฏสงสารนั้นแล ภิกขเว ดูราภิกขุตังหลาย ตี้พระตถาคตะกล่าวว่าหื้อเอาข้าวน้ำโภชนะอาหาร กับเครื่องอาวุธไปกับตั๋วต๋นนั้นแล ก็กับขี่ม้าอาจารย์ในไปปันรอด จักได้จุจอดเถิงทอง นั้นเป๋นตำนองเตียมแต๊กไว้ตี้แต๊ คือหากมาได้อานิสงส์แห่งของตานกับตังอานิสงส์ศีลห้า ศีลแปด ศีล 10 แขวดเตียมไป ตี้ว่าดาบกัญไชยสาก ตี้ว่าดาบสะหลีกัญไชย ด้ามเตียนแก้ว ด้ามเตียนสีเตียนกับต๋นตี้แต๊ คือหากมาได้อานิสงส์ภาวนาพรหมวิหารตังสี่นั้นแล ก๋านภาวนาพรหมวิหารมีอานิสงส์ 11 ประก๋าน ต๋ามดังพระจินมารเตสนาไว้ว่า ดังนี้ สุขัง สุปะติ สุขัง ปะติปุญจติ นะ ปาปะกัง สุปินัง ปัสสติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เตวะตา รักขันติ นัสสะ อัคคิวะ วิสังวา กามาติ ตุวุฏฐัง จิตตัง สมาธิยาติ มุขะวัณโณ วิปปะสีทาติ อัสสะมุลละเห กาลังกาโลติตา กาโลติอุตตะริง อุปาทิวิจจันโต พรหมโลกุปปะโก โหติ อัฏฐกถาอันนี้ อานิสงส์จี้จะไขว่า ปุคคละผู้ใดเอาเมตต๋าเป๋นตี้เปิ้งจ๋ำเริญธรรมนะ จุคืนวันบ่ขาด ยามหลับก็หากเป๋นสุขเหลือหลาย ตื่นขึ้นมาก็สบายจมจื้น บ่ฝันหันร้ายหื้อตื่นตกใจ๋ แม้นไปตี้ตางใดก็มีผู้โหมรักใคร่ ผงผีวิสาทน้อยใหญ่ปิยาแปง เตวดาเตียมแฝงวงแวดเฝ้า ไฟยาพิษและหอกดาบนั้นเล่าบ่ฆ่าหื้อต๋าย จิตใจ๋มุ่งหมายเป๋นสมาธิได้เร็วด่วน ใบหน้างามแลบล้วนผ่องผิวใส สติก็บ่หลงไหล เมื่อกระตำกาละมรณาตกั๋นสมปาน ยังบ่อาจเถิงมรรคผลผล ย่อมมีจั๊นพรหมเป๋นตี้ไปบังเกิด อันนี้เป๋นอานิสงส์อันล้ำเลิศแห่งเมตต๋า เอกาทศะรวม 11 ข้อกล่าวด้วยย่อปอเป๋นตี้เข้าใจ๋ความ ก็มีด้วยประก๋านดังกล่าวมานี้แหละนา นิพพานาสุตตัง นิฏฐิตัง กิริยาอันกล่าวยังธรรมนิพพานสูตร โดยอันแควบอันย่อก็บังคมนา สมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบลงไปลุงเอ้ย เต๊ดน้ำเต๊ดธรรมไปก็สู่ใจ๋โยงแซดโยงแซดนี่ มันเอิ้นเสียงโด มันจะเหมือนเฮาปากอะ ก็ปากเหมือนกั๋นนะเนาะ ก็เลยเอาปอสมควรแก่กาลเวลาหื้อก่อนเนาะ ศรัทธาญาติโยมตังหลาย ในธรรมผูกนี้เปิ้นก็มีอานิสงส์มากมาย เพศปอเพศแม่เศรษฐีตังสองก็ไปทะลกวิบากอยู่ในสุสานป่าจ๊า บ่มีเสื้อผ้าโคใบ อดกั้นอยากอาหาร มาบอกลูกบอกหลาน นางเอ๋ยนางอี้ กิ๋นตานหาพ่องลอ เปิ้นตานธรรมมาเนี่ยเน่อ นิพพานสูตรนั่นน่ะ ตึงจักปู๊น ยามแต๊นได้ตานได้ลง ก่ำลังตกแต่งห้างดาตานวันนี้ ตุ้มคืนมาปอแม่อันเป๋นเปรต ปู๊นจากห้อง ปู๊นจากเปตวิสัยวะ เนี่ย มีอานิสงส์เน่อ ศรัทธา อานิสงส์อันยิ่งใหญ่มากมายเนาะ ก๋านตานธรรมนี่นะ สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อธรรมเป๋นตาน ชนะก๋านหื้อทุกอย่าง ชนะก๋านหื้อให้ทุกอย่างนะ ฉะนั้นใผจะตานน้ำตานธรรมก็ดีนะ บ่ใจ้ว่าตานกระทำผูกเองนะ ศรัทธาญาติโยม เปิ้นไปหื้อธรรมะก้านี่ วิทยากรวิทยาการต่างๆ หื้อความฮู้กับเฮานี่ ถือว่าเปิ้นหื้อปัญญาหื้อเฮา หื้อผญาปัญญาเฮา แต่เวลาว่าเปิ้นไปอู้ไปจ๋าไปแนะนำ เปิ้นอธิบาย บ่ฟังกั๋นนี่นะ บ่ฟังกั๋นนี่นะ แล้วเปิ้นถามก่อนนะ ตุ๊ลุงข้อยกะ ต๋อนเป๋นนักเรียนนะ นั่งตวยกั๋นสามคนน่ะ ครูเปิ้นอธิบาย ผู้นำชุมชนในหมู่บ้านของเราเนี่ย เขาเรียกว่าอะไรนะ เดี๋ยวถาม นายม้วน เด็กชายม้วนตอบสิ กวางแกว่งหูลุลีเนาะ ใส่บ่ากอกโป๊ก ตุ๊ลุงปอตะฮู้เหมือนกั๋นนะ เด็กชายคำตอบสิ ลูกเรียนก็ใส่บ่ากอกโป๊กน่ะ เด็กชายชัยวัฒน์ตอบสิ ตุ๊ลุงก็โหเว้ยหน่อยเนาะ แก่เนี่ย ปอลุงบ้านนี่มันว่า แก่ ถูกต้อง ปอง้างแล้วนะ ปอง้างกอกแล้ว แต่เอามาแหงกใส่หกแล้วนี่นะ แปลว่าผู้นำในหมู่บ้านของเราเนี่ย เขาเรียกว่าอะไรนะ ผู้ใหญ่บ้านเขาก็ว่าเนาะ มันจะเกยเนี่ยเนาะ ว่าแก่ รอดไปอย่างวุดวิดเลย โอ้โห หวาดเสียวขนาดนี้ แ แก่ก็คือผู้นำในหมู่บ้านเฮานั้นเนาะ ศรัทธา ผู้นำเนี่ยก็คือสำคัญนะ ศรัทธา เปิ้นเป๋นผู้ไก่เกลี่ยเนาะ ลูกน้องป๋องป๋าย ลูกบ้านผิดกั๋นเถียงกั๋นนี่ ขึ้นบ้านแก่ เอาบ้านแก่ เอาป้อหลวงมาเคลียร์ก่อน เนี่ย หื้อยั้งหื้อแล้ว เฮ้ย ตี้เฮือนป้อหลวงน่ะเนาะ สูเขาจะไปเกินกว่านี้นะ ขึ้นโรงขึ้นศาลนะ เสี้ยงสตางค์นะเฮ้ย แล้วเขาหาเจ้าหานายนี่เสี้ยงตังค์นะไอ้นะ แล้วเฮ้ย บ้านป้อหลวงน่ะ มันก็จบข่าวแล้วต๋อนนั้นเนาะ ศรัทธาเนาะ อู้ไปยาวอะ ตั๋วยังได้ปันปอนเดี๋ยวนี้ ปันปอนธรรม เกมน้ำยาเนี่ย คุณแม่กรกามล แม่กรกามล เขยกลาง บ้านดอยน้อยพัฒนา หนองหานสันทรายนะฮะ แล้วก็นางสาวพนิตา พรหมมินทร์ แม่ครู แม่ทองคำ พรหมมินทร์ พร้อมคณะญาติพี่น้องเด้อ ครับ ตั้งอกตั้งใจ๋ฮับปอนนะ เอาปอนวิหารในช่วงเวลาเข้าวัสสาเดือน 12 ให้หน่อยเนาะ อันเก่านั่นเนาะ เอวังโหตุ ดีแล อาจจะในวันนี้ก็หากว่าเป๋นวันดี สะหลีสุปมังคลคาถาอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้ไม่มีมูลศรัทธาตังหลาย ก็ได้ปากั๋นถลงขงขวายตกแต่งแป๋งพร้อมน้อมนำมายังมัทธุบุปผาราชาดวงดอกข้าวตอกดอกไม้ พร้อมกับธรรมเตสนากิลานะปัจจัยไตยวัตถุตังหลายมากมวลฝูงนี้มาเป๋นตาน เปื้อจักขอตานธรรมอุทิศแผ่กุศลนะบุญไปหายังสัมภเวสีก็ดี ญาติกาวงศาผีไตเก่าเนาเมินก็ดี ตี้เขาล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้า ล้วนหากว่าเขาเจ้าตังหลายได้วางจิตใจ๋อาลุมอาลัยไป บ่จ้างได้ไปตกต้องว่างอยู่ในระหว่างปะตู๋จตุระอบาย ได้ไปกลับก๋ายไปเกิดเป๋นผีและเปรตทุกขเวทนา ฮ้อนก็บ่ได้อาบ อยากก็บ่ได้กิ๋น อย่างใดเหก็ดี ก็ขอกุศลบุญญาราศีอันนี้จงได้ไปรอดไปเถิง ในกาละวันนี้ยามนี้ หื้อเขาเจ้าตังหลายได้กิ๋นได้บริโภค ได้เป๋นข้าวติ๊บน้ำติ๊บ แม่นว่าจิตตะดวงวิญญาณลอยล่องล่องลอยไปมาหาของกิ๋นของตานบ่ได้ก็ดี ก็ขอได้มาฮับเอากัปปิยภัณฑ์ของกิ๋นของตาน ในกาละวันนี้ยามนี้ หื้อเขาเจ้าตังหลายได้กิ๋นได้บริโภค ป๊นเสียจากตี้ยาก พรากออกเสียจากตี้ผาน แม่นว่ากตาธิการบุญสมบัติเขาเจ้าตังหลายนั้นมีแก่นกล้า ได้อ่อยนาเกิดเป๋นเตวบุตรเตวดาอยู่ผาสาทแก้ววิมานคำแล้วดังอั้นก็ดี ก็ขอกุศลบุญญาราศีอันนี้จงได้ไปเติมไปแถม หื้อได้ภิญโญยิ่งโยชน์ สะหลีสัมปติติบยิ่งกว่าเก่าได้ร้อยเต้าปันปูนปูนนะ เมื่อไปลุนก็ขอบุญกุศลอันนี้จงได้มาปกป้องคุ้มครองฮักษา ยังมูลศรัทธาตังหลายได้อยู่ดีมีสุข อายุมั่นขวัญยืน มีโจคมีชัย หิมาก้าคืนอยู่ก็หื้อมีชัย ไปก็หื้อมีโจคมีลาภ ผาบแป้ข้าศึกศัตรูหมู่มารตังหลาย นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี ยะถาวาริวหาปูราปะริปูเรนติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโส ยะถา มะณิโชติระโส ยะถา โส ยะติธัมโม จะ อะยัง นิทัสสิโต เปตานะปูจา จะกะตา อุฬารา พะลัญจะ ภิกขุนามะ นุปปะตินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนาภะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ได้บุญได้กุศลเหมือนกั๋นหมดนะโลงเน่อ แม่นจักอุทิศแผ่กุศลไปหาเขาเจ้าตังหลายก็ได้ฮับส่วนบุญส่วนกุศล เปิ้นตึงละเหเววนเนี่ย เปิ้นป่อยมาดูนะ ได้กึ่งเดือนแล้วนะโลงเอ้ย ได้กึ่งเดือนแล้ว ต๋อนนั้นเดือนแฮมเนี่ยก็ตานเห กูกึ๊ดใจ๋ได้เฮ้ย ป้อหมอนคำโลเนี่ย ป้อหมอนคำก็มากับเปิ้นก็ไปฮู้ แล้วก็บ่ได้กิ๋นน่ะ ผู้เกิน ผู้เกิน กูอย่าไปตานเหอะ ตุ๊ลุงทามก็มา ตุ๊ปอติ๊บก็ได้นะ ก็ตานไปโลง กึ๊ดใจ๋ได้ ไขว่ใจ๋ตึงเนี่ย เปิ้นว่านะ เอ๊ะ เฮาตานคนนึ่งก็บ่ได้ตานคนนึ่ง ก็เปิ้นก็ได้กิ๋นก็หายน่ะ ฟังตี้เปิ้นเล่าหื้อฟังหลวง คนตี้เปิ้นต๋ายฟื้นน่ะนะ เปิ้นไปหันของกิ๋นของตานว่ะนะ แล้วก็อันเปิ้นเอาหยิบยื่นหื้อ แล้วเอามากิ๋นเป๋นไส้ เปิ้นว่าบ่ใจ้ของตานเอานะ อย่างนั้นก็ตานไปเนาะหลวงเนาะ กิ๋นตานหยาดน้ำเอาไว้หลวงหลาย จักได้สบายเกิดสุขไปนะ ครูบาเปิ้นมรณภาพไปกำนึ่งว่ะ ครูบา บ่ใจ้ว่าครูบาไหนอะนะ เปิ้นว่า โปดโธ่ ของกิ๋นของตานนี่จัดหลายว่ะ ของญาติโยมตี้เปิ้นมาตานตี้ครูบานู่นว่ะ แต่หังครูบาขึ้นมีว่ะ เพราะว่าครูบาฮับตานอย่างเดียว บ่ได้ตานอะ ครูบาฟื้นมา โปดโธ่ ครูบาตานใหญ่ตานหลวงว่ะ นี่ เนี่ย ศรัทธา มันตาน ของตานเนี่ยมันเป๋นของใผของมัน คนนั่งอยู่หั้นห้าคน กิ๋นข้าวเฮ็ดสามคนน่ะ สองคนนั้นตะอิ่มก่อนะ มันกิ๋นแตนกั๋นได้เนาะ ฉะนั้นก็กึ๊ดใจ๋ได้ กึ๊ดใจ๋ได้ ตายใจ๋ถูก ผูกใจ๋ฟัง ก็กิ๋นตานไปหลวงนะ บ่ใจ้ว่ากาเดือน 12 เน่อ อากาลิโกทำได้ตลอดปี ไม่จำกัดกาลเนาะ กิ๋นตานตานไป อ้าว บ่ใจ้ว่าตานกาวัดนะ ตานหื้อผู้คนตี้ยากไร้เข็ญใจ๋ คนตุ๊กข์ตี้บ่มีอันจะกิ๋นนะ คนกำเบิ่งหม้อขอกิ๋นนะ จักหน้าบ่เถิงหลังกานี่ ยาจกวรรณาภิโภค คนขอก็ได้บุญเหมือนกั๋นหมดอะ ศรัทธา บุญอันนี้นะ ได้บุญเหมือนกั๋นหมดอะ แม้แต่พระสารีบุตรอะนะ ไปบิณฑบาต ลาธพราหมณ์ใส่ข้าวปากเดียวนึ่งทัพพี ยังกึ๊ดเถิงบุญนะ ลาธพราหมณ์นี่เฒ่ามา บ่มีใผผ่อก้อยดูแล ใค่บวชแต๊เน่อ แต่ก็บ่มีใผเซ็นรับรองว่ะนะ ใผเซ็นรับรองสักก้อสักต๋น ก็เลยบ่ได้บวช ถ้าลาธพราหมณ์ ลาธพราหมณ์ก็มีความโศกตุ๊กข์ ลูกหลานก็บ่มาหาอี้นะ ใค่บวชบั้นปลายชีวิตก็นุ่งผ้ากาสาวพัสตร์ พระพุทธเจ้าก็เลยตรัสถามในตี้ประชุมสงฆ์ว่า เอ้า ใผนึกเถิงคุณของลาธพราหมณ์คนนี้ได้พ่องไงนะ พระสารีบุตรยกมือเลย ข้าพระมอนไถ่เน่อ ไปบิณฑบาต ลาธพราหมณ์เฒ่าคนนี้นะ ใส่ข้าวบาตรด้วยข้าวทัพพีเดียว นี่ กึ๊ดเถิงกะข้าวปากเดียว บ่ยังฮู้บุญฮู้คุณเนี่ย ศรัทธาเนาะ เนี่ย เพราะว่าข้าวนี่มีคุณมีบุญนะ ศรัทธาเนาะ ก่อนนั้นลุงผมจะฮู้รู้ ทัพพีนี่แปลว่าอะไร ก็ปากนะนี่เนาะ ขอแจ้งข่าวกั๋นนะ ศรัทธาเนาะ ขอประกาศแจ้งข่าว แจ้งนำเรียนครูบาอาจารย์เนี่ย พระสงฆ์ พระนักเผยแผ่ธรรมะ ออกตางคลื่นสถานีวิทยุ ทุกสถานีในเครือข่ายคลื่นสีขาวทุกรูปเน่อ แล้วก็ขอเจริญปอนญาติโยมต้านผู้ฟังตังหลายทุกท่านตวย เนื่องด้วยพระเดชพระคุณพระราชธรรมาลังการ อดีตเจ้าอาวาสวัดบุญญาวาสวิหาร อดีตตี้ปรึกษาเจ้าคณะภาค 6 ได้เถิงแก่มรณภาพลงไป รายละเอียดฮู้กั๋นแล้วเนาะ ก็ในก๋านนี้นะ โดยหลวงปู่มีคุณูปการต่องานเผยแผ่คณะสงฆ์เป๋นอย่างยิ่งนะ อีกทั้งยังตั้งสถานีวิทยุตวย เป๋นผู้ตี้ก่อตั้ง มจร ลำปางตวย วิทยุนั้นก็คลื่น 106.50 ตั้งอยู่ในวัดบุญญาวาสวิหารนั่นแหละนะ ได้ฮับสัญญาณเผยแผ่ธรรมะของครูบาอาจ๋ารย์ เชื่อมโยงเครือข่าย ไปหื้อญาติโยมได้ฟังนะ แต่บ่าเดี่ยวนี้ปี้น้องลำปางบ่ได้ยินเนาะ ตุ๊ลุงเช็คระบบแล้ว ดักแซบ แต่ตางจังหวัดลำปางนะ กู้เตื้อนี่เปิดตี 3 จะดีอะ 2-3 วันมันบ่ได้ยิน ในพื้นตี้ก็ต๋าม ประกอบกับสถานีหื้อความสำคัญนะ กับก๋านเผยแผ่ธรรมะ สนองงานนะ คณะสงฆ์ฮับใจ๊สังคมด้านสื่อสารมวลชนอย่างต่อเนื่องนะ ศรัทธาญาติโยมนั้น เปื้อความกตัญญูรู้คุณนะ สร้างความศรัทธาต่อประชาชน จึงขอนิมนต์เน่อ คณะพระสงฆ์ออกรายก๋านเนี่ย จัดรายก๋านก็ดี แล้วก็เจิญญาติโยมได้ไปร่วมทำบุญอุทิศถวายแด่หลวงปู่เน่อ แล้วก็ตั้งกองบุญบำรุงสถานีคลื่น 106.50 วัดบุญญาวาสวิหารตวย ต๋ามก๋ำหนดก๋านดังต่อไปนี้ วันจันทร์ตี้ 9 ตุลานี่ ศรัทธา เดือนหน้าปู๊นก่อนเน่อ หลวง เดือนหน้าปู๊นก่อน ก็วันพูกเนี่ยก่า วันนี้ 30 แล้วก่า อันกันยานี่ 30 วันน่ะเนาะ วันพูกก็วันตี้ 1 แล้วเหรอ ในวันจันทร์ตี้ 9 ตุลาคม 2566 ก็เวลา 8 โมงนะ เฮาจะออกเดินตางไปจังหวัดลำปาง เวลา 11 โมงนะ ก็เฮาก็ไปรวมตั๋วกั๋นฉันเพล ฉันภัตตาหารเพล แล้วก็ฮับประทานอาหารตี้วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปางเน่อ ศรัทธาเนาะ วัดของหลวงป้อเจ้าคณะอำเภอวังเหนือ ในเมตตาธรรมอาจารย์ท่านพระมหานพดลนะ ท่านพระมหานพดล สุวรรณเมธีเน่อ แล้วก็ตี้ท่านมหาสมชาติ ชาตปัญโญ เปิ้นก็อยู่ตี้หั้นนะ วัดบรรพตสถิต หลังจากตี้ฉันเพลกิ๋นข้าวน้ำจ๋ำข้าวตอนอิ่มหนำสำราญแล้วบ่ เวลา 13 นาฬิกา เฮาก็จะรวมทำบุญตี้วัดบุญญาวาสวิหาร จ๋ำนวนสองก๋องบุญเน่อ ก๋องบุญตี้นึ่งก็คือก๋องบุญถวายอุทิศบุญกุศลแด่หลวงปู่เน่อ พระราชธรรมาลังการนะ แล้วก็ก๋องบุญตี้สองก็สนับสนุนก๋านเผยแผ่ธรรมะ สถานีวิทยุ มจร 106.50 นะ จึงแจ้งมาเพื่อทราบ แล้วก็รวมกิจกรรมต๋ามก๋ำหนดก๋าลเวลาดังกล่าว แล้วก็นิมนต์ประกาศในรายก๋านแต่ละท่านแต่ละรูป แล้วก็ขอเจิญญาติโยมเน่อ เดินตางไปรวมทำบุญตวยกั๋นตวย พระครูอภิวัฒนวิกรม ผอ. คลื่นสีขาว ผู้แจ้ง อันนี้นะ ข่าวสารงานบุญนะหลวงเน่อ นะ จะไปลำปางนะ ก็เจิญกั๋นเน่อ วันตี้ 9 มันก่อน ยังแหม 10 วันนะ ยังแถมหลายวันอยู่ ก็เกียมไว้สองก๋องบุญ แป๋งสองซองนะหลวงเน่อ เฮาจะทำบุญก็ซองใน 20 ซาวนึ่งก็ 40 นะดูนะ แต่ว่าย่อมๆ นะ ในความจริงแม่หลวงก็ได้ใส่หนักเด้อเกิด ตุ๊ลุงก็จะใส่เอ๊ะกะนะ ใส่กั๋นไป ศรัทธา แล้วก็อันนี้ขอประกาศข่าวสารงานบุญต่อเนื่องก่อน งานทำบุญอุทิศถวายทักษิณานุปทานแด่หลวงปู่ ครูบาอินตาเน่อ กตปุญโญ วันตี้ 23 ทุกวันตี้ 23 เนี่ย เปิ้นก็จะมีก๋านทำบุญ มีเจ้าภาพ แล้วก็ฟังเตสน์ฟังธรรม ฟังธรรมจากเมตตาบารมีธรรมอาจารย์ท่านพระครูรัตนวรรณสาธร ครูบาเจ้าไกรราชนะ นักเทศน์เสียงทองจากอำเภอป่าซาง วัดอุโบสถบ้านดอนตองเน่อ อุโบสถดอนตองนะ เปิ้นจะมาเตสน์น้ำเตสน์ธรรม เจ้าภาพก็คือคุณพ่อบุญยง บุญเรือง พร้อมครอบครัวลูกหลานตานเต้า จะได้เป๋นเจ้าภาพใหญ่เน่อวันนั้นนะ ป้อบุญยง ป้อบุญยงนี่ก็บ่ใจ้ใผตี้ไหนอะนะ เปิ้นก็เป๋นโยมน้องของหลวงป้อท่านครูบา ตุ๊ลุงดวงคำ ตุ๊ลุงดวงคำ แล้วหรือว่าท่านพระครูโชติสุวรรณสอนนะ เจ้าอาวาสวัดศาลานะ กู้หอหลังคาเฮือนเนาะ เปิ้นก็จะไปเป๋นเจ้าภาพร่วมกั๋นฟังเตสน์ฟังธรรมวันตี้ 23 ตุลาเน่อ เดือนพุกเนี่ยกะนะ เดือนพุกเนี่ย วันตี้ 1 ตุลา วันพุธนี่ก็รวมทำบุญสังฆทาน วัดธรรมวัฒน์วิมลมังคลาราม สน. เนี่ย หนองสมณะ ท่านอนุสิทธิ์ ปลงวงศ์เขาอะ การุณแก้วเซ็งเขา เปิ้นจะมีก๋านทำบุญตักบาตรตอนเจ๊านะ วันพุธตอนเจ๊าก็เดินตางไปละนะ ในวัดธรรมวัฒน์วิมลมังคลารามเนาะ และปี๋นี้ก็ตุ๊ปี้สิทธิ์เปิ้นก็เอิ้นมาว่ามีก๋านตักบาตรเทโวเหมือนเดิมนะ ตักบาตรเทโวโรหณะ รอบสระน้ำหนองสมณะเน่อ เจิญเน่อ ข้าวสารอาหารแห้ง นิมนต์ครูบาอาจ๋ารย์เป๋นหลายสิบรูปนะ ตี้รอบสระน้ำหนองสมณะ วันนี้วันตี้ 30 ก็งานบุญสลากภัตตาหาร ไปลืมเน่อ ตี้วัดดงฤๅษี อำเภอบ้านโฮ่งนะ ในเมตตาบารมีธรรมอาจ๋ารย์ท่านพระครูปลัดชัยนรินทร์ หรือว่าตุ๊ปี้อ๊อฟ พร้อมด้วยคณะศรัทธา ดงฤๅษีนี่ก็กว้างเน่อ ปี้น้องเปิ้นก็เป๋นคนร่ำคนรวย หลักฐานมั่นคงกระลึกกระลึ่งเน่อ ตังหอมก้าเนี่ยเปิ้นปลูกหอมกั๋นเนาะ พระครูเก่าตุ๊ลุงก่อนก็ ต้านพระปิณาลมณ์น่ะ ปิณาลมณ์นะ เปิ้นก็เป๋นจ๋ารย์อยู่หั้น แม่เอื้องไพร ชัยยองเน่อ ขอบุญฝากประกาศมา แล้วก็วันตี้ 8 เน่อ ก็ดอนชัย วัดดอนชัย ดอนชัยป่าแดดนะเนาะ แม่โนนเขาอะ แม่พิมพ์เขาฝากประกาศมาเนี่ย กิ๋นสลาก วันตี้ 15 ก็วัดเสาหินเน่อ 15 ตุลาปู้นนะ 15 ตุลาก็วัดเสาหิน ตำบลศรีบัวบาน พระอธิการบุญส่ง โสภณจิตโต ตุ๊ลุงส่งเน่อ แล้วก็ต้านพระมหาเอกพล ชุตินทโล 15 ตุลานะ ความจริงนี่ก็ใบมันหายไปนะ ใบมันหายไป 12 ถึง 22 ธันวาก็ไปลืมเน่อ งานประจ๋ำปี๋ปริวาสกรรมนะ ตี้วัดม่อนฤๅษี พระสงฆ์จ๋ำนวน 500 รูปทั่วประเทศจะมารวมตั๋วกั๋นหั้นเน่อ 12 ถึง 22 ธันวาคม งานปริวาสกรรมประจ๋ำปี๋ตี้วัดม่อนฤๅษี ปากทางสามัคคี ในเมตตาธรรมอาจ๋ารย์ต้านพระครูสุเมธธรรมเสวี ต้านอาจ๋ารย์เชื้อพงศกรด้วยนะครับเนาะ งานออกเมรุพระราชทานเพลิงศพในเมตตาบารมีธรรมหลวงปู่ครูบาเจ้าอินตากาตะปุญโญ พระเดชพระคุณพระครูพิพิธปุญญาภิรัตน์เน่อ อดีตเปิ้นก็ตี้ปรึกษาเจ้าคณะตำบลน้ำแพร่ อดีตเจ้าอาวาสวัดศาลา ณ ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง ระหว่างวันตี้ 20 ถึง 24 เน่อ วันตี้ 20 นี่ก็จะได้ปลงศพละ อังคารอาราธนายังสรีระหลังอาลัยดวงวิญญาณของหลวงปู่ คืนนอนปราสาทเมรุใหม่ นกหัสดีลิงค์ ก็จะมีเตสน์น้ำเตสน์ธรรม ตั้งแต่วันตี้ 20 คืนวันตี้ 20 ถึง 23 นะฮะ โยมนะ วันตี้ 20 ก็อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นจะไปแสดงธรรม ก๋างวีก๋างวันก็ 9 โมงถึง 10 โมง นั่นก็เล้งเพล ก็มีสวดพุทธมนต์ธรรมนิยามสูตรตึงวันน่ะนะ ศรัทธา มีตึงวัน วันนึ่ง 20 ต๋น 30 ต๋น ครูบาอาจ๋ารย์ ตึงรวมทั้งหมด 100 ป๋าย ศรัทธา วันตี้ 24 นั้นก็จะเป๋นวันพระราชทานเพลิงศพเน่อ ตี้วัดศาลานะ ในเมตตาธรรมอาจ๋ารย์หลวงพ่อท่านพระครูโชติสุวรรณสอน ศิษย์กตัญญู ฝากประกาศมาเน่อ เออ นี่แหละนะงานน่ะ เออ มันใจ๋ อันนี้แล้วไปละ เออ อันนั้นมันหายไป ตุ๊ลุงจกไปไหน ศรัทธาญาติโยมเด้อ เดี๋ยวนะ ตุ๊ลุงตักตังลายให้หน่อยเนาะ อ้าว แม่จันเรือนใส เวงต้าก๋านเนาะ ชมรมสกาย 65 เจริญ อันนี้จื้อเจริญ แม่กันดาศรีเนตรนะ ฟังอยู่ให้ก๋ำลังใจ๋นะ แม่พันธาวันนะ จากป่าไม้แดงดอยสะเก็ด ไหว้สาตุ๊ลุงฟังอยู่เน่อเจ้า แม่ครูทองคำ ทิวงศ์คำ จากศรีบัวบานนะ เสาหินศรีบัวบาน อรุณสวัสดิ์เจ้า วันนี้ก็ยังมีบุญ แถมวันนึ่งยังมีลมหายใจ๋อยู่ แม่หลวงสายฝน จันทร์กุณะเน่อ อันนี้ก็ปี้น้องหลายปิงนะ บ้านหนองผาขาว กลุ่มเทพารักษ์เพื่อนพ้องน้องพี่ตวยเนาะ แม่พลอย โอ้ แม่พลอยไพลิน เออ แม่พลอย แม่พลอยนี่ก็เปิ้นอยู่ปู้นนะ บ้านของป่าห่า ป่าห่านี่ก็ปู้น ตำบลเมืองกี่ แม่พลอยนะ กับไหว้สาตุ๊ลุงฟังอยู่นะเจ้า โอ้ อันนี้พระครู นี่เน่อ พระครูณรงค์ ญาณสีโล ปู้นอยู่ทุ่งผึ้ง ตำบลทุ่งผึ้ง อะไรเนาะ อำเภอทุ่งช้าง จังหวัดน่าน บ่าเนาะ นี่เปิ้นก็ตักมาตังลาย อันนี้ปี้น้องจากโบกก้างสันก๋ำแปงนะ แม่จันสม คนเฒ่าโบกก้างตวย แล้วก็แม่แดงอำพร แตนดอกไม้ จอมตอง ไหว้สาฟังอยู่เจ้า แม่เดือนเพ็ญ ทิมหว่าง จากหนองหาน้ำบ่อหลวง ฟังอยู่เน่อ เจรพีพันธ์ เครือโย จากเมืองฝาง ฟังอยู่เน่อเจ้า เจริญปอนเน่อ นิกรชัยน้อยเนี่ย จากหนองล่อง หนองล่อง วันนี้อากาศดีครับ ชัดเจนดีเน่อ ชัดเจนดีเด้อกะ วางก็ไม่เอาเน่อวันนี้นะ วางก็ไม่เอา ตี้บนดอย แม่น้องฟังตุ๊ลุงอยู่เจ้านะ แม่สิรินทิพย์ บุญเลิศ กราบไหว้สาตุ๊ลุงฟังจาก กทม. ฟังอยู่นะเจ้า เออ เจ้าภาพเน่อ แม่กรกมล เขยกลางนะ หนองห้า เออ นะ หนองหานสันทรายนะ นะ แม่สุทัศน์ ดีมูล อันนี้ก็แสนพรหมทุ่งปี๊ แม่วาง โยมยุพิน หอมมาลา อันนี้ปี้น้อย นี่ฟังจากแม่หยวก ฟังอยู่เน่อนะ แม่ครูธัญญา กศน. กลางเวียงจันทน์ โอ้ ไหว้สาเนี่ย พระอาจารย์นิพนธ์จากวัดพระธาตุดอยสะเก็ดนะ ก็มีผลกระทบเหมือนกั๋นนะ วันนั้นว่าได้ยินหันว่าเปิ้นส่งเฟซส่งไลน์ว่า เก๊าไม้กุนติงศาลาปู้นนะ ตี้เปิ้นพักอาศัยนะ เดี๋ยวนี้เปิ้นก็ซ่อมแซมแล้วเนาะ แม่ครูเกษณีนะ ก็ฟังอยู่นี่นะ แล้วก็นี่มีเพิ่มเติมแถม ต้านเจ้าคณะต๋ำบลเนาะ ม่วงน้อย ต๋ำบลม่วงน้อยก็ตุ๊ปี้ปีชาเน่อ วัดป่าตาด ไหว้สานะครับเน่อ แล้วก็ต้านบรรจง กันทวงศ์ อันนี้ปี้อ้ายไตโหเนาะ น้ำดิบเน่อ กราบไหว้สาตุ๊ลุงฟังอยู่นะครับผม สาธุ สาธุ อี้ก็ตึงๆ ละ อันนี้เป๋นก๋านตักตังไลน์ ขอบคุณหลายๆ เน่อตี้เปิ้นฟังกั๋นอยู่เนาะ แต่ตุ๊ลุงนี่มีเฟซบุ๊กนะ มันจะหื้ออันจะจางนี่นะ เปิ้นว่าเยียะมากล้องส่องหน้าดู ตุ๊ลุงตึงมาส่องดูมันบ่งามนี่ อ้าว อันนี้เป๋นก๋านตักตังไลน์เนาะ ศรัทธาญาติโยมก็ฟังกั๋นไปหลงหลาย ก็ขอขอบคุณสถานีโตยตี้เปิ้นฟังกั๋น ต่อไปก็จะได้เปลี่ยนบรรยากาศเน่อ สายก็ลู่เข้าติ๊กๆ อะ ตุ๊ลุงจะเปิดสาย 089-955-6506 อ่ะ สายแรก เจริญพร เจ้า กราบไหว้สาเจ้า ตุ๊ลุงยอง มีอย่างขอกั๋วเข่านะเจ้า แต่ว่ามาตึก วันนี้ใผตานอาหารกับข้าว ลูกหลานตังเต้า ขอรวยๆ เนาะ วันนี้วิญญาณตะเกียงเน่อ เฒ่าหื้อมีตานนะ แฮมค่ำแล้วเน่อ ลูกๆ หลานๆ เดินเป๋นบ่ตัน เดินแฮมก็ได้ ใผบ่ตันหา แจ้งหื้อฉิบหาย อีหานได้ตอกลุงว่า เคราะห์ภัยต่างๆ หื้อเข้ามา เปธีโลกา หื้อมาวันของ หื้อผิดหกกั๋น ญาติปี้น้อง เวิร์ดโสติก้องไว้เน่อ จักไปตางใดตกใจ๋ออกเน่อ ว่าหื้อเจอเคราะห์ฮ้าย ขี่รถเครื่องไปหื้อสะแหลบต๋าย ลูกหลานตังหลายบ่ตานกั๋วเข่า ติดโอมิครอน โควิด 19 หื้อโรคปอดเจ้าต๋ายไป บ่อยากถูกแจ้ง ลูกหลานตังหลายไปลืมเนินอาย ถือตานกั๋วเข่า เน่อ 14 วัน ลูกหลานตังเต้าแม่รอกั๋วเข่า เน่อเจ้านายเฮยเจ้า กำยองวันละกำ กำว่ากั๋วเข่า ภาษาไทยแปลว่าขันข้าวที่ใส่กับข้าวเจ้า ไหว้สาเจ้า กั๋วเข่า กั๋วน้ำ ขันโตก 089-955-6506 166 เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ แม่น้อยอุดรดีเนาะ เจ้า จากลำปางเนี่ย บ้านบุญหวานเน่อ ตุ๊ลุงชัดเจนดี ฟังเมื่อตี 3 ปอตุ๊ลุงเจ้า เออ เจ้าตุ๊ลุงเช็คระบบมันจะดังเหรอ ดำว่ามาเมื่อนะ เสียงดังแล้วเนาะ ดังแล้วเดียวเนี่ยเจ้า ชัดเจนดีเจ้า บ้านไร่นาน้อยเนาะ เจ้า เจ้า สาธุเจ้า ยินดีนะแม่เน่อ สาธุ เจ้า เจ้า สาธุเจ้า ปี้น้องลำปางฟังได้แล้ว วันตี้ 9 ปะกั๋นเน่อ เจริญปอน เจริญปอน ติดแล้วเน่อ เจริญปอน ตุ๊ลุงนัน อ๋อ อันนี้ปอนนั้น ปอนนั้นอ้าย ตุ๊ลุงนัน สองสามวันนี้ขาดหายไป ไปไหน เออ ก็ขาดหายอยู่ก็ เปิ้นออกตึงวันเหรอ เขาไล่หา ออกตึงวัน เขาก็ถามมาหลายคนว่า เอ๊ะ มึงบ่ได้ยินนี่ เออ ก็ออกนะกะ อันตี้เปิ้นหมอนั้น อันตี้เปิ้นหมอนั้นจัดรายก๋านตุ๊ลุงเนาะ อันนี้บ่ดีไง ตกนี่ ดีกะ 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 แพะโป่ง ฝนตกกั๋นนะแต๊ เออ ได้ทะเลย่างวันนี้ละเน่อ ตึกวันตี้ 29 จังหวะนั้นมันแน่เลย มันคือมีน้ำ แต่เจ้าของมาแล้วกันนะ นั่นกะ เดี๋ยวบอกนะครับ แล้วไปละ แล้วไปละ ต้านสัง แล้วเวลานี้ก็กิ๋นตะวานี่ บ้านต้านปงกิ๋นตะวา ยังบอกกั๋นนะ ยังบอกกั๋น มันยังว่านะครับ ฝนตกเช้าก็เอากระหำฝนเตรียมมือ ตกวันค่ำตะวา ดีละ ดีละ ยินดีปอนั้นอายเด้อ เออ นมัสการ นมัสการ ปอจ๋ารย์ ปอจ๋ารย์ ปอจ๋ารย์นั้นอาย เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์ แม่พิมพ์ เจ้า ป่าเดช ดอนใจเนาะ เจ้า ชัดเจนแล้วเนาะ หยุดแล้ว หยุดแล้ว มีแล้วนะ ยินดีแม่เน้อ เจ้า ไหว้สาเจ้า สาธุ 089-955-6506 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็ตื่นขึ้นมามีบุญแถมวันนึ่งนะ มีลมหายใจ๋ ได้ไหว้พระ ฟังธรรมกับตุ๊ลุง แผ่เมตต๋า รับศีลตุ๊ลุงหลายเจ้าหลายอย่างเน้อวันนี้นะเจ้า แม่สุเกี้ยว ศิลาพร ศรีเตี้ย บ้านลุงละปูนเน้อตุ๊ลุง ฟังอยู่เน้อเจ้า กราบไหว้สาเน้อตุ๊ลุง สาธุ สาธุเจ้า แม่สุแก้ว ศรีลาพรนะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง วิสา คุ้มตะวัน ตั้งเก้าจ๋นจบ ได้ปอนหลายรอบ เออ ทำตวย อนุโมทนาตวย เปิ้นตวย ได้บุญ ได้บุญเนาะ เออ อากะ อากะ แม่เมตต๋า เออ น่ากะ เจ้า ดีแล้ว ดีแล้ว ฟังไป เจ้า ยินดี วิสาเน้อ คุ้มตะวันเนาะ เออ ลงเหนือ ลงเหนือ แม่นน่ะ แม่นน่ะ เมืองวะเนาะ เจริญปอน ครับ ไหว้สาตุ๊ลุง ป้อบุญตัน มาละ วันนี้ตื่นเจ๊าตุ๊ลุง ครับ มันเถิงเวลา มันเถิงเวลา มันตื่นละ เออ นั่นน่ะ มันเถิงอันน่ะ อันตุ๊ลุงครับ โอ้ ดีออก มันพูกก็มาอยู่เน้อ มันพูกเลยจะได้แตนพระครูวรธรรมนาถ ครับ วันนั้นไปปะเปิ้น ปะเปิ้นไปจ้วยงานวัดเปิ้นน่ะกะ วันเดือนเฉลิม โอ้ย รีบถอนรีบพายตลาดตะวาย สายบัวจะเน่า ฝนตกทึกๆ วันค่ำตะวา จะอยู่วัด ม่วน จันสม วันนี้ก็จะไปลอยพระอุปคุตวัดแม่อายหลวงนะ วันนี้งานแก๊สยังขนาด ดีแล้ว ทำไป ทำไปเน้อ ตุ๊ลุงเกยหันสักกำจัด บ่หันเลย บ่เกยไป บ่เกยไป บ่เกยหันเด้อ เออ งานใหญ่แต๊ๆ เน้อ ไปยื่นข่าวอยู่ เออ ไปลอยน้ำกกปุ้น เออ ดีแล้วกะ 70 80 ต๋นก่อน โอ้ ตี้เปิ้นลอย เจ้า ยินดีเน้อ โอ้ สาธุ เจ้า เพราะว่าวันพูกนี้ต้านพระครูวรธรรมนาถเนี่ย เปิ้นติดงานขาวดำ โยมเปิ้นต๋ายปุ้นน่ะ บ่าตังกรุงเทพฯ ปุ้นนะ เปิ้นก็เลยฝากรายก๋านหื้อตุ๊ลุง ครับ ตุ๊เจ้าวันติ๊ดนี้ก็มาอยู่เน้อ พูกนะ เจริญปอน ปอนั้น ไหว้สาครับ ลุง ลุงอยู่เลยครับ ปอนั้นประเสริฐ ครับ เสียงดังฟังชัดครับ แล้วก็วิจารณ์ โอ้ เทศน์สมอนอย่างนั้นตี้เราเขาได้ฟัง ตื่นอกตื่นใจ๋ดีครับ แหม จ้ะ ฝนตกก่อครับลุง เจ้าอ่อยมาหน่อยนั่นเจ้านะ โอ้ นี่แต่เสียๆ น้ำหนองกะคั่งครับ เออ น้ำหนอง ครับ เออ กำลังใจ๋ตุ๊ลุงนะครับ ขอบคุณนานเน้อ ผมลมใส่แก่ลูกแก่หลานต่อไปครับ เออ ครับ สวัสดีครับ ครับ เจ้าก็เปิดเพลงน้ำท่วมไป กำลังใจ๋คนตี้เปิ้นโดนน้ำท่วมเน้อ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ แม่ซ้อนนะ เจ้า โอ้ เมืองลี้มาแล้ว เจ้า แม่หว่าง แม่หว่างบน เจ้า น้ำท่วมตุ๊ลุง โอ้ เมืองลี้น้ำท่วมมา น้ำท่วมตุ้งโหดเจ้า โอ้ นั่นก็เหลือมาเนี่ย มันท่วมมาหมดแล้วแม่ เนาะ 3 วัน 4 วันแล้วเจ้า โอ้ นั่นก็ตกก็ตก เจ้า เออ เจ้า มา ไปแต่ตุ๊ลุง โอ้ ยินดีแม่ซ้อนเน้อ เจ้า ยินดีเปิ้น ยินดีเปิ้นแต่กะ แต่ว่าก็ตุ๊ปีบุญปัน สิงห์ทองก็โทรมาหาตุ๊ลุงเนาะ วัดแม่หว่างลุ่ม เออ เจริญปอน เออ ไหว้สาเจ้าตุ๊ลุง แม่หยัง แม่จันทา อะยองบัว โอ้ แม่จันทาแหละ เจ้า บัวก็ 5 นี่ แม่ฟังเจ๊าละกะ ฟังแต่เจ๊าแล้วก็ฟังธรรมเลย เออ ฟังธรรมไปเนาะ เออ แม่ทา จะรอปากกาตั้งเหรอ เออ ได้ไปกับเจ้า ไปกับลูกเลย ไปเป๋นหยัง เป๋นหยังแหละ เป๋นคุกคะนะโมเลยนะ แล้วก็ไปต๋ามวัย เออ คือยามฮ้อนก่อนมาใส่บาตรกั๋นทุกวันเนาะ เออ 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 แม่ทาก็สบายดีเนาะ เออ สบายดี เออ บ่ถึง ที่เจ็บที่ขานะ ไปเลย เป๋นหยัง เป๋นหยัง ให้ลูกไป เจ้า เจ้า ยินดีแม่จันทาเด้อ เจ้า ไหว้สา โอ้ เจ้า แม่จันทานี่ก็ โอ้ คนวัดคนวา เปิ้นนอนวัดเน่อนี่นะ เจริญปอน เจ้า เปิ้นนอนวัดนอนวา สมัยแม่หลวงเก๋งเขาก้านี่ แม่หลวงเก๋งเขา เนี่ย หลายๆ คนอยู่ก่ะ เจริญปอน นมัสการครับ อ๋อ หลวงพ่อกฤษเนาะ ฝนลงเปล่านะ จบแล้วครับ เออ เออ เอาแล้ว นี่ก็เข้าใจ เข้าใจเนี่ย เอาทั้งคืนเลยมั้งเนี่ย เออ น่ากะ มันตกแบบว่ามันตกปล่อยๆ อ่ะ มันตกสินะ ปล่อยๆ เนี่ย นี่ก็เนี่ย ตกเนี่ย ถ้าไม่มากมันก็จะไปไม่ได้เลยมั้ง เออ บิณฑบาตไม่ได้ เอาอาหารญี่ปุ่นก่อนก็ได้ ญี่ปุ่น มากๆ ก็ปวดท้องอาจารย์ เออ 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 ไม่ค่อยถูกกันเท่าไหร่อ่ะ เออ เอาน้ำพริกตาแดงกับแค่มันอ่ะ น้ำพริกตาแดงกับแค่มันก็ลำดี อร่อยดี นมัสการครับ ไหว้สา ถวายความเคารพ อ้าว แถมสายอ่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์เจ้า เออ แม่สาวรักษ์ โอ๊ต เนาะ ปะตันเจ้าตุ๊ลุง เออ เจ้า เจ้า ฟังตุ๊ลุงอยู่นะเจ้า เจ้า ไหว้สาเจ้าตุ๊ลุง ชัยปราการนะ เออ อันนี้แม่ อันนี้เนาะ แม่สาวรักษ์ เอาแถมสาย เอาแม่เพ็ญมาไปเลย อ้าว ไหว้สาเจ้า แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตาได้แสงไฟ สว่างใจได้แสงธรรม เจ้า ฟังชัดเจน เพื่อกำลังใจตุ๊ลุงเน้อ ยินดีนักๆ เน้อ เจ้า ไหว้สาเจ้า คนสู้ชีวิตเนาะ อ่ะ เจริญปอน กราบนมัสการเจ้า ฟังอยู่เจ้า อันนี้ก็สุขแก้วเหมือนกั๋นเน้อ ศรีโพธาราม เจ้า ฟังทุกวันเจ้า ว่าลุงตุงเปิดเพลงแล้วเจ้า เออ ฟังไปเต๊อะเนาะ เจ้า ก็อัน ฝนอ่อยบ่ได้ เออ มันอ่อยบ่ได้ มันตกหลายละ เจ้า ตกหลายมาหลายวันละ น้ำห้วยน้ำนองเนาะ เจ้า เออ ขอบคุณเน้อ ยินดีหลายๆ อันนี้สารปีก็มาละ แถมสายแล้ว เจริญปอน เจริญปอน สาธุเจ้าตุ๊ลุง อ๋อ นี่ตรงไหน เจ้า ฮะ แม่ติ๋มเจ้า อ๋อ ดังกอยดู แม่ติ๋ม อุโมงค์อะ อุโมงค์ละปูนเนาะ เจ้า ฮะ บ่ใจ้เหรอ ฮะ ลำปางเจ้า เออ แม่ติ๋มลำปางอีกอะ แม่ศรี อ๋อ แม่ศรีอะ เออ ตุ๊ลุงฟังผิดอะ แม่ศรีเนาะ เจ้า แม่ศรีจากลำปาง พูกเจ้าฟังแถมเน้อ พูกเจ้าวันติ๊ดก็มาอยู่เน้อ เจ้า แต่แตนเปิ้นเนี่ยกะเนาะ วันนี้ได้ไหว้พระ เออ เจ้าลุงเนาะ ดีแล้ว ดีแล้ว ยกวัดมาบ้าน ยินดีนะ เวลาตุ๊ลุงจบพอดี ฮะ เจ้า เจ้า บุญฮักษาเน้อ แม่เน้อ ก็จะโทนสายก็มีแม่น้อยกาดนัดบ้านดอนโลงเน้อ แม่น้อยอุดุดีบ้านไร่นาน้อยจากลำปาง ป้อหนานอ้ายแพโป่งเน้อ ป้อจานเฮา แม่พิมพ์ป่าแดด แม่สุแก้วศรีลาพร สาลีเตบ้านโฮ่ง อุ๊ยสาวคุ้มตะวันนะ ลงเหนือ ป้อบุญตันป่าไร่ เจดีย์สามยอด แม่จันสมมณีจากหลังกาด แม่สาว แม่อ้ายเน้อ ป้อหนานประเสริฐ นาน้อยนาแดง จังหวัดน่านเนาะ แม่ซ้อน แม่หว่างบุญเน้อ อำเภอลี้ปู้นนะนี่ เอา แม่จันทาในบ้านโบกเกาะหาด ตำบลนครเจดีย์นะ หลวงพ่อกฤษพุทธอุทยานปางโม่เชียงดาวนะ แม่สวรักษ์ ชัยปราการเน้อ แม่เพ็ญขาวเตี้ย คนสู้ชีวิต แม่สุขแก้ว ศรีโพธาราม แล้วก็แม่ศรีจากลำปาง ได้ 16 สายพอดีนะ ก็ขอบคุณเน้อ กู้เสงกู้สาย ตุ๊ลุงก็นำรายการจากลาศรัทธาไปก่อนเนาะ พูกก็ยังมาอยู่ในวันติ๊ดนะ ปะกั๋นแหมรอบนึ่ง งานแตนเปิ้นเนาะ อ้าว อยู่ดีมีสุข อายุหมั้นขวัญยืนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ลิศล้ำวัฒนธรรม พิทักษ์สิ่งแวดล้อม หมู่เจ๊กี้ถิ่นคนดี คำขวัญนี้มีมายังจ๋ำได้ แดนสนงามที่ได้กล่าวมา มีคนอาศัยพึ่งพา บุญญาป่าเขาบ้านใคร เป็นสุขร่มเย็น ผู้คนต่างมีน้ำใจ โลกสดใส